คอมกั๋นน่ะ แต่ว่าฮู้สึกว่าดีละ แต่ก็ยังดังชัวร์ๆ ดังชัวร์ๆ มันจะวิทยุอันของโยมป้อแม่เด้อ อาจจะเป๋นเสียงพัดลมแล้วก็แอร์ เพราะว่าอยู่ในห้องนี้ฮ้อน ปกติเวลานี้จะอยู่บนกุฏิบ่ได้ เพราะกุฏิอาตมาภาพมันเป๋นเนาะ เป๋นไม้สัก มัน อี่ป้ออี่แม่ มันฮ้อน อยู่บ่ได้หั้นน่ะ ถ้าอยู่ในปิแน่นอน ปกติจะไปอยู่ในโบสถ์กา อยู่ปื้นกุฏิกา อันนี้ได้อาจ๋ารย์สมชาติโทรเข้ามา โอ้ อาจ๋ารย์ เข้ารายก๋านแตนกำเนิดนะ สัก 2 ชั่วโมง อ๋อ ได้ชั่วโมงเดียวครับ อาจ๋ารย์ก็เลยบอก เพราะว่าเดี๋ยวก็จะไปกุมพยาธิคนบ่สบายอยู่ กุมบาตร มันเป๋นฮีตเป๋นฮอยคนบ้านเนาะ ตี้เปิ้นถือกั๋นมา ว่ากุมพยาธิ เอา ก็จ้วยตั้งจิตตั้งใจ๋ หรือก๋านดูแล หรือว่าก๋านอนุเคราะห์ตางจิตใจ๋หื้อญาติโยมไป เหมือนกับตานขันข้าวขันน้ำ สืบโหราจะต๋า เฮาเอากำดี เอากำสอน ว่ากำเอาอนุโมทนา กำอะหยังต่างๆ ไปสนมจิตใจ๋คนเจ็บคนป่วยคนไข้มันก็หาย อี่ป้ออี่แม่เนาะ หายจากความตุ๊กข์ในขณะนั้นนะ จะหื้อหายมิดหรือว่าหายสนิทเลยอาจจะเป๋นไปบ่ได้ เพราะพระเจ้าพระสงฆ์ ต๋ามหลักแล้วบ่ใจ้มดใจ้หมอ บ่ใจ้เป๋นผู้ตี้วิเศษตี้บันดาลหื้อผู้อื่นหายจากโรคภัยไข้เจ็บได้ แต่ว่าคนอื่นได้ฟังหรือได้สดับ หรือได้ฮับฮู้ ว่าเฮาแรงอธิษฐานก๋าน หรือว่าก๋านจ้วยเหลือตางด้านเอาหลักกำสอน เอากำสิ่งต่างๆ ตี้เป๋นมงคล อวยพรไป คนนั้นก็จะมีจิตใจ๋ตี้เข้มแข็งขึ้นมา อาจจะหายจากโรคภัยไข้เจ็บได้ อันนี้ก็อยู่ตี้ตั๋วบุคคลเนาะ ตางเพศเปิ้นฮ้องว่ากุมบาตร เยียะต้องปีนนะ ก็จริงๆ ก็คงจะหลักพุทธแหละ ปกติบิณฑบาตเนี่ยเปิ้นจะบิณฑตั้งแต่ 6 โมงเจ๊า ไม่เกินเถิง 9 โมงเจ๊าเนาะ แต่เปิ้นว่ากุมบาตร อันนี้มันจะมีหยังอี่ป้ออี่แม่ ตุ๊เจ้าจะก๋ำบาตรไปเหีย แล้วศรัทธาเปิ้นได้ใส่ข้าวใส่น้ำเนี่ยนะ เปิ้นจะมีดอกไม้เนาะ ดอกไม้สี่กู่ เตียนสี่กู่ แล้วก็ควักข้าวสาร ควักข้าวเปลือก ผ้าขาวผ้าแดง ตัง 12 บาตร อันน่ะ ก็มีน้ำส้มป่อยใส่บอกไม้เหีย แล้วก็มีผ้าดำดิบ ผ้าดำดิบห้าเส้น ผ้าแดงหรือผ้าขาวห้าเส้น เอาไว้มัดคอคนป่วย อันเนี้ยเป๋นก๋านชโลมจิตใจ๋ หรือว่าก๋านหื้อก๋ำลังใจ๋คนป่วย เป๋นจาอั้นไปเนาะ อี่ป้ออี่แม่ อันนี้คือก๋านดำรงหรือว่าก๋านปฏิบัติ อาจจะบ่ใจ้ในข้อปฏิบัติของพุทธ แต่เฮาปฏิบัติเพื่อความต้องก๋านของศรัทธาญาติโยมเนาะ อย่าฮู้สึกว่าหาวเต๊อะเฮ้ย มันฮ้อนเนาะ เหงื่อมันออก มันอ่อน มันล้าคนเฮา เพราะชโลมจิตใจ๋ องค์สัมมาสัมพุทธเจ้า หรือองค์พระศาสดาก็ได้จี้ ได้เล็งเห็นสิ่งหมู่นี้ บางอย่างก็สามารถทำได้เป๋นบางอย่าง แม้กระทั่งตี้ครั้งนึ่งตี้เกิดโรคภัยไข้เจ็บตี้เมืองปัตตลีบุตรมันก็ อี่ป้ออี่แม่ ตี้ว่าเกิดโรคห่าโรคอะหยังขึ้นมา พระพุทธเจ้ายังใจ๊พระอานนท์หื้อตักน้ำใส่ในบาตรมนต์ เอาไปประพรม แล้วเกิดฝนขึ้นมา เกิดลม เกิดฝนชะล้างเอาสิ่งโสโครกสกปรกไหลไปตวยแม่น้ำคงคา คนก็หายจากโรคจากภัย บ้านเฮาก็ได้ยึดถือมาเป๋นก๋านปฏิบัติ ก๋านสวดมนต์ เจริญพุทธมนต์ เป๋นบางตี้นะ บ้านเฮาก็เอามาเสริมกับสืบโหราจะต๋า อย่างตี้ผ่านมา ปี๋ใหม่ผ่านมา บางตี้บางบ้านบางจองเปิ้นก็ฮ้องว่าก๋านส่งบ้านส่งจอง หรือว่าก๋าน บางตี้ก็ฮ้องว่าแป๋งบ้าน แป๋งบ้านแป๋งจอง บางตี้ก็ว่าส่งบ้านส่งจอง อย่างอาตมาภาพ มันก็มีฮีตมีฮอยนะ ตางบ้านเฮา คนเฒ่าคนแก่เปิ้นเยียะเจ็ด ในสมัยไหนมา เฮาก็ขัดขืนบ่ได้ ก็เยียะไปต๋ามนั้น ก็ยังใจ๊หลักธรรมมาเป๋นก๋าน ส่งบ้านส่งจอง อย่างอาตมาภาพ มันก็มีฮีตมีฮอยนะ ตางบ้านเฮา คนเฒ่าคนแก่เปิ้นเยียะเจ็ด ในสมัยไหนมา เฮาก็ขัดขืนบ่ได้ ก็เยียะไปต๋ามนั้น ก็ยังใจ๊หลักธรรมมาเป๋นก๋าน แล้วปุ๊บ เตะธรรมแล้วปุ๊บ ก็เอามาสละสลม เอาผ้าเอาหัวไปซอยใส่ เป๋นก๋านขจัดปัดเป่าสิ่งชั่วร้ายตี้ยึดถือกั๋นมา เปิ้นว่าอั้น เอาส้มป่อยกับฝ้ายไปมาปากประตู๋บ้านใผมัน กั๋นสิ่งมารชั่วร้าย สิ่งตี้จะมา เข้ามา เนี่ย เปิ้นเกี้ยว่าอั้น เฮาก็ส่งเสริมเปิ้นไป คนเฒ่าคนแก่เปิ้นเยียะจาใด เจ้าบ้านเจ้าเมืองเปิ้นเยียะจาใด เฮาก็เยียะไปต๋ามนั้น ในธรรมนะ เฮาฟังในธรรมเรื่องเจ้าไชยสังคหะเนาะ ป้อแม่เนาะ อันนั้น โอ้ เรื่องไชยสังคหะก็กล่าวเถิงว่า องค์สัมมาสัมพุทธเจ้าต๋อนนั้นเป๋นโพธิสัตว์โลก ลงมาเกิดในต๊องของนางเศรษฐี มีปี้น้องตวยกั๋นสามคน นี่เป๋นน้องหล้าจื้อว่าเจ้าไชยสังคหะเนี่ย เจ้าไชยะก็เป๋นหมอยาฮักษาคนไปทั่ว เลยเอาธรรมพวกนั้นมาเปื้อชำระล้าง ฮักษาคน เปิ้นถือกั๋นว่าอั้น บ้านเฮาก็เลยถือกั๋นเป๋นฮีตเป๋นฮอย อันนี้ เอาธรรมบท หรือว่าเอาหลักกำสอน หรือว่าเอาชาดกจาตินึ่งของพระพุทธเจ้ามาหยิบยกขึ้นมา จาตินึ่งตี้ได้เกิดเป๋นหมอยา ก็เอามาเปื้อฮักษาคน เนี่ย ก็เอามาอ้าง เอามาอ้าง เอามาทำ เป๋นดังอั้น บ้านเฮาก็ยึดถือกั๋นมา นี่ ในธรรมนั้นเปิ้นก็ว่า เก๊าลิ้นกูก็เป๋นนาง เป๋นหนาม ถ้ากงกางกูเป๋นน้ำแม่ใหญ่ ร้อยเอ็ดต้าวกูผาบกิ๋นมา ร้อยเอ็ดภาษาแคว้นดาว กูจักเป่าหัวผีหื้อต๋าย เป่าผีมารผีไฟหื้อออก เนี่ย ขจัดปัดเป่าชำระ เอาคนดีตั๋วไว้นี่ เนี่ย ละหันก็เอาคนดีตั๋วไว้นี่ ละคนดีไว้นี่ คนตี้บ่ดี คนต่ำจ๊าสามัญก็หื้อเอาไปไหนก็ไปเต๊อะ ก็เหมือนกับว่าคนตี้ เหมือนในธรรมพวกนี้ก็สอนหื้อสะกิดใจ๋ ว่าหื้อคนเฮาทำดี เปิ้นว่าโล เอาคนดีกูไว้นี่ นี่นะ ในธรรมเปิ้นว่าอั้น บ่ใจ้ว่าอาตมาภาพมาแซงว่านะ พระอาจ๋ารย์เสน่ห์กาหลง อย่ามาอู้เป๋นกูเป๋นมึง บ่ใจ้เด้อ กำว่ากูเนี่ย กูตถาคตะ เอโล ในธรรมเปิ้นว่าอั้น เปิ้นเขียนอั้น เฮาก็ว่าอั้นเนาะ เปิ้นก็บ่ได้ว่าสันตถาคตะ ลางตี้ก็มีกำว่าเรา นี่ก็ อันว่าเรา ตถาคตะก็มี ลางตี้ กูก็มี เพราะเป๋นกำอู้เหนือคนตังหลาย นี่ อี่ป้ออี่แม่ นี่ เป๋นกำอู้เหนือคนตังหลาย ก็เลยหยิบยกขึ้นมาว่า กูตถาคตะ ได้บำเพ็ญเพียร ศีลปารมี เนกขัมมปารมี ปัญญาปารมี วิริยะปารมี นี่ อธิษฐานปารมี จาติสุดท้ายก็คือ ตานปารมี เป๋นพระเวสสันดร อย่างตี้อี่ป้ออี่แม่ได้ปบได้ปะ ได้ฮู้ได้หัน ได้ฟังได้หันมา เป๋นดังอั้น สิ่งหมู่นี้ก็เรียบเรียงมาจากกำสอนขององค์สัมมาสัมพุทธเจ้า แต่ว่าเปิ้นเอาไว้สอนแหมคนแหมระดับนึ่ง คนตี้ฟังกั๋นตึงวันเนี่ย มันมีหลายระดับ ครูบาอาจ๋ารย์แต่ละต๋นก็มีหลายแนวกึ๊ด หลายนักบรรยายเหมือนกั๋น บางรูปบางต๋นบางองค์ก็ใจ๊ต๋ามกัมภีร์ไปเลย เอวังเม สุตัง เอกัง สมะยัง ภะคะวา ไปเลย บางต๋นก็ปาฐกถาอย่างตี้อาตมาภาพว่าเดี๋ยวนี้ บางรูปบางต๋นก็ปาฐกถาแบบลึกไปเลย กาย เวทนา จิต ธรรม เจตสิก อะหยังขึ้นไปแหมต๋ามลำดับ คนตี้ปฏิบัติ คนตี้เป๋นครูบาอาจ๋ารย์ คนตี้มีความฮู้ คนตี้ศึกษาธรรมะ เปิ้นก็ย่อมฟังไปแหมระดับนึ่ง คนเฮายังถือว่าเป๋นปุถุชน ยังหม่องหล่องหม่องหล่องลอยอยู่ในโลก วัฏสงสารบ่มีใผหลุดป๊นได้กำเตื้อ ถ้าหลุดป๊นได้มันปิ๊กมาเกิดมาเป๋นคนธรรมดาหมู่นี้ละ เป๋นเทพ เป๋นองค์ เป๋นอินทร์ ก็ยังว่ายังเวียนว่ายต๋ายเกิดอยู่นะ ยังมีก๋านหมดบุญอยู่ มีก๋านใค่สร้างบุญ แต่เสวยสุขตั๋วบ่หมด อยู่วิมานอันเวลาอันยาวนานบ่หมด ก็เลยต้องอยู่ไป เปื้อจ๋นพระเจ้าองค์ใดลงมาเกิด ลงมาโผดโลก ก็จักได้มาปบปะ เนี่ย เปื้อจะได้บรรลุธรรม แต่ว่าคนเฮาเป๋นปุถุชน คนยังศึกษา บางคนศึกษาธรรมะแบบถ่องแท้ ศึกษาธรรมะแบบไป เถิงขั้นได้ระดับอภิญญากา เถิงได้ระดับอนาคากา เนี่ย ได้โสดาบันกา สกิทาคากา แล้วแต่เฮาบ่ฮู้ ไม่สามารถฮู้ได้ว่าใผจะสำเร็จ มีแต่คนตี้สำเร็จเดียวเหมือนเดียวกั๋นตี้จะออกได้ แต่ว่าธรรมะปัจจุบัน ตี้ตางสถานีวิทยุต่างๆ คลื่นสีขาว ลำปางก็ดี เจียงใหม่ก็ดี คลื่นฝายหินก็ดี ตี้เปิ้นได้เอามาออกนะ ครูบาอาจ๋ารย์ก็ยังมีหลายรูป หลายรส หลายชาติ หลายองค์ แหม เอามาเตสน์เตสนา เมื่อเฮาฟังธรรมตี้ว่าตะกี้ ละคนดีกูไว้นี่ คนบ่ดีชั่วช้า ผีต๋ายห่าต๋ายโหง ผีตี้เป๋นอันบ่ดีอมนุษย์ตังหลายอย่าได้มาถูกต้อง ก็แสดงว่า เปิ้นยังหื้อคนยึดถือในหลักธรรมกำสอน ยังหื้อคนเข้าสู่ในตางดี ขีดเส้นตางตี้ถูก ขีดเส้นในตางตี้ดี บ่หลงละเริง บ่หลงกับสิ่งตี้มันบ่ดี บ่ดีบ่นักไป นี่ หื้ออยู่ในศีลธรรมกำสอนของบวรสัมมาสัมพุทธเจ้า ถ้าคนใดกั๋วในสิ่งตี้จะมากระทบกระทั่งรบเร้า กั๋วเปรต กั๋วมาร กั๋วผีตังหลาย เปิ้นฮ้องว่ากิเลสเกิดขึ้นในใจ๋ มารภัยเกิดขึ้นในกับตั๋ว เฮาก็ต้องตัดฮักษาศีล เมตตาภาวนาไปใจ้ๆ สิ่งเหล่านั้นย่อมจักปาเกิดไปในตางตี้ดี ก๋านฮักษาศีล ฮักษาธรรมะ ฮักษาความเป๋นคนดีในโลกมนุษย์ ดีอย่างใดก็ดีในกึ๊ดดี ทำดี แล้วก็อู้ดีจ๋าดี บ่ลบล้าง บ่ประหัตประหารใผด้วยกำอู้ บ่กึ๊ดประทุษร้ายใผ บ่ทำร้ายใผ มาอย่างออกในข่าวตี้ไอ้เนี่ยนะ ช่างตัดผม แม่นก่อ มีเมียได้ 28 คนก่อนเอี้ย อ๋อ เอาละ เอาละ แล้วสุดท้ายมาอยู่ตวยแม่ญิงสองคน ข่าวเมื่อตะวานี่ ผ่อข่าวกั๋นน่าดีเอ็นดูนะ อาตมาผ่อสักกำเนี่ยก็ปิดเหีย ดูสักกำเนี่ย ตี้นักข่าวเปิ้นข่าว ละอ่อนอายุ 26 อะ อายุ 26 หลอกลวงเปิ้นไปอะ ว่ามาเอามือถืออะ นี่ เอาเมียสองคนน่ะ ยับแข้งยับขาเปิ้น เอาแก๋นสากบุบเปิ้น ตบ ตบ ตบนะ เปิ้นร้องขอชีวิต โอ๊ย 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 ช่วยผมด้วย ช่วยผมด้วย นี่ก็ได้ คนใผก็บ่กล้าใก้ ยังมีอี่น้องนะ อายุ 15 อยู่บ้านแหมหลังนึ่ง อัดวิดีโอไว้ บ่กล้าจะแพนกล้องไป ไปบ้านหลังนั้น แต่เป๋นเสียงละน้องคนตี้โดนทำร้ายน่ะ ฆ่าเปิ้น นี่ ทำร้ายเปิ้น เพราะเหตุหยัง อี่ป้ออี่แม่ คนตี้ฟังข่าวก็ฮู้ หึงหวง กะเมียมีตึง 28 คนแล้วไปหึงหวงเนี่ย เอาละ เอาละ แล้วเมียคนนั้นก็ละเปิ้นไปแล้ว แต่เปิ้นเป๋นคนแหมชาตินึ่ง เปิ้นเป๋นคนลาวอีกอะ แล้วไอ้น้องคนนี้ก็ไปติดพันหรือไปอู้ เปิ้นก็ฮักกั๋น ก็ตั๋วละเปิ้นแล้วเนี่ย เป๋นหมาหวงก้าง บ่มีความปลงวางอะ มันอยากหื้อเปิ้นไปยุ่ง แล้วก็เมียสองคนตี้อยู่ตวยกั๋นหั้น เป๋นช่างตัดผมตวยกั๋น ไอ้คนตัดผมนี่อายุ 50 ป๋ายละ ก็ยังจ้วยเปิ้นอยู่นะ ทำร้าย ฆ่าคนอย่างผักอย่างป๋า อย่างเปิ้นเด็ดผักเด็ดไม้อะ บ่มีความเมตต๋า บ่มีความกรุณา เนี่ย จิตใจ๋เฮาเหี้ยมโหด เหมาะมันตี้ว่าเอาธรรมผูกนี่ไปเตสน์อะเนาะ ตี้ว่าไจยะสังคหะนะ ละคนชั่ว คนชั่วหื้อต๋ายเสียหนี ละคนดีกู้เป๋นหนี้ เอามาโหด มันดิ้นต๋ายดะ ดะอั้นก่อนเนาะ คนเฮามันดีจะอั้นก่อนเนาะ แต่ก็เนี่ยมันได้อี่ป้ออี่แม่ เพราะว่าหยัง ดีชั่วเราไม่รู้ในตั๋วเขานะ แต่เฮาฮู้กะ ส่วนตั๋วเฮานี่ฮู้ อันใดดี อันใดชั่ว อันใดเลว อันใดร้าย แต่ดีชั่ว หรือว่าความร้าย ความโหดทารุณในจิตใจ๋บางคนเฮาบ่ฮู้ บางคนรูปลักษณ์โสภา หน้าวิไล เป๋นแม่ญิงตี้งามใสสะอาด ตังในอาจจะเป๋นฆาตกรรม นักฆ่าก็ได้ นี่ ใจ๊ความสวยความสาวล่อคนตังหลาย ล่อคนตังหลาย ล่อป้อจายเหมือนกับฆ่าเอาทรัพย์เปิ้น มีเรื่องเล่าอยู่ตี้ว่า แม่ญิงคนนี้ แม่ญิงคนนี้รวยมหาศาล มีเงินเป๋นร้อยล้าน มีบ้าน มีรถ ทั้งๆ ตี้บ่มีอาชีพหยังนะ แต่มันเป๋นคนงาม เป๋นคนงาม เป๋นคนตี้มีสิริโสภา สวยงามสง่า งามเหียตึงหมดอี้เต๊อะเนาะ ผิวขาว ต๋ากลม ผมยาว คิ้วโก่งก้อม แวดอ้อมต๋าขำ นี่ ต๋านิลดำ ปากแดงเหมือนแคมมะเต้า แม่ญิงคนนี้เป๋นคนตี้งาม แต่งงานมาละสี่ครั้งห้าครั้ง ครั้งตี้ห้าโดนจับอี้แหม เพราะจากสาเหตุหยัง ลองฟังผ่อเต๊อะ มีผัวคนแรก ผัวก็ต๋ายละ จดทะเบียนหยังละหมด แต่งงานกั๋นได้ 4-5 เดือน ผัวต๋ายละ ก็ได้สมบัติจากผัวนั้นมาละ ได้มาล้านนึ่ง ได้บ้านแหมหลัง เมื่อนั้นก็คบคนแหมอะ คบคน คบแฟนใหม่ เมื่อนั้นได้ 4-5 เดือน แฟนใหม่ก็ต๋ายมะ เอ๊ะ เพราะเขาว่าอี่น้องนี่มันยังมากิ๋นผัวแต๊กิ๋นผัวว่า ยังมาแป้ผัวแต๊ว่า เอ๊ะ ถ้าเป๋นคนเมืองเฮาเก่าก็จะว่าเป๋นคนตี้บ่ดี เอ๊ะ มีสิ่งดีติดตั๋ว แต่ว่าป้อจายคนนี้หลับต๋ายหมดนะ แปลก แปลก หลับต๋ายหมด ได้สมบัติจากป้อจายคนนี้แหม จากคนแรกหมื่น เอ้ย ได้ล้าน คนตี้สองได้แหมล้าน ได้บ้านมาแหม ขายบ้านคนแรกมาก็เปาะเป๋นล้านสอง ล้านสาม ปะเป๋น 3-4 ล้าน ผัวสามคนก็ต๋าย คนตี้สี่ผัวก็ต๋าย กำนั้นมาคนตี้ห้า อี่ป้ออี่แม่ มาคนตี้ห้า มาคนตี้ห้า โดนจับ สาเหตุจากหยัง ความงามอี้ บ่ใจ้ เป๋นคนอย่างหยัง ตำรวจก็เลยไต่สวนถามว่า นี่เธอ จะได้เอาผัวมานี่ เอาละก็ต๋าย เอาละก็ต๋าย สมบัติเธอร่ำรวย เธอมีอะหยังดี เธอคิด เธอเนี่ยหยังกับสามีหรือเปล่า แล้วผัวคนนี้ละคนตี้ห้า เธอไปแตงมันอย่างหยัง อี้โล เธอไปฆ่ามันอย่างหยัง เอามีดไปฟันคอมันอย่างหยัง เนี่ย จับได้คาหนังคาเขา มันก็เลยว่า ก็ฟันน่ะกะ เอ๊ะ เนี่ยหยังเถิงฟัน เนี่ยหยังเถิงฆ่า นางคนนี้ก็เลยบอกว่า โห ก็ย้อนมันกิ๋นยาน่ะกะ ย้อนมันกิ๋นยา ผัวคนแรกก็โดนวางยาต๋าย นี่ เอาหื้อกิ๋นมันหน่อย มันหน่อย ยาสารหนู เอาเข้า เอาเข้า ต๋ายหลับหลวดไปเนี่ย นี่ คนตี้สอง มันอยู่ตวยกั๋น 7-8 เดือน ก็ต๋ายละ หันบ่ นี่เหรอ ต๋ายหลับหลวดอันเนาะ โดนสารหนู คนตี้สามก็โดนสารหนูต๋าย คนตี้ห้า นี่หยังเธอเถิงฆ่าเถิงฟันมันนี่หยัง ก็ย้อนมันกิ๋นยาน่ะกะ อี้โล เอายาใส่ในอาหาร ใส่ในแก้วน้ำหื้อผัววันหน่อย วันหน่อย ปอฮอดต๋ายผ่อนส่ง หนใดก็บ่กิ๋น หนใดก็บ่กิ๋น ด่าหื้อก็บ่กิ๋น อ้อ อ้อ ไหนก็ได้ เอาหื้อก็บ่กิ๋น มึงบ่กิ๋นแล้วแฮงก็มีดฟันคอก็มันต๋าย จับได้ นี่ศีลธรรมมันมี บางคนสวยแต่รูปจูบไม่หอม ลักษณะเป๋นคนตี้ดูดี ดูมีศีลธรรม ดูงามขำ หน้าวิไลวิลาส แต่บ่มีความงดงามดั่งใจ๋ ดั่งจิตใจ๋ ดั่งหน้าต๋า จิตใจ๋บ่งามดั่งหน้าต๋า เป๋นคนชั่วร้าย โหดกล้าทารุณ แน่ ฆ่าคนอย่างฟักอย่างไม้อย่างป๋า บ่ได้สร้างอะหยังไว้ในความจรรโลงบนโลกซึ่งความดี นี่ มันเป๋นจาอั้นไป สังคมบ่าเดี่ยว อี่ป้ออี่แม่หันก่อ เนี่ย ใค่หื้อมันจับใส่ถ้ำผูกนี่กำนั้น โดนน้ำเข้าไปเนาะ ต๋ายเลย บ่ฟื้นอย่างฝนห่าแก้วของพระเวสสันดรน่ะนะ คนตี้ใจ๋หยาบจ๊าสาหดนี่ คนตี้ใจ๋หยาบจ๊าสามาน ฝนตกลงมา ก๋ายเป๋นน้ำฝนเปี๊ยะบ่ได้ คนตี้เปิ้นมีใจ๋ศีลธรรม ตกลงมาเป๋นแก้วประภา แก้วจิระเป๊ก ตกปกปักปกปัก คนใดอยู่ใก้ก็โอดเอา แขวดเอา คุเอา ในบ้านใผคนนั้นคนนี้ อย่า เป๋นดังตี้อั้นมา นี่คือก๋านวางตั๋ววางต๋น หรือว่าศึกษาหื้ออยู่ในน้ำในธรรม ปฏิบัติต๋ามในน้ำในธรรม สิ่งต่างๆ พระเจ้าประสงค์ เอาคนเฮาเนี่ย มีตึงข่าวดีและข่าวร้าย ข่าวบ่ดี ตี้โจมตีศาสนา บางทีก็ศาสนาเสื่อม บ่ใจ้เสื่อม บางทีก็ตั๋วคนตี้อยู่ในศาสนาธรรมตั๋วเสื่อมเสียเอง เพราะว่าหยัง ตัดบ่ได้ ละบ่ได้ ปล่อยหื้อกิเลสหนา ตัณหานักพอกพูน ขึ้นไปติ๊กๆ เนี่ย หื้อจิตใจ๋คนเฮา เกิดความละโมบโลภมาก เกิดความอยากได้ใค่มี เกิดความอยากตี้จะครอบครองตั๋วมัน ตั๋วเขา ครอบครองตึงบ้าน ตึงโลก ตึงอาณาจักร สุดท้ายมาก็ล้มละลาย ต๋ายไปโดยง่าย ชีวิตคนเฮาก็เป๋นอย่างอั้นนะ อี่ป้ออี่แม่เนาะ ก๋านสร้างคุณงามความดี ก๋านสร้างบารมี ก๋านสร้างตาน ก๋านสร้างสิ่งต่างๆ หื้อจิตใจ๋เฮาเป๋นปกติเต๊อะ จะไปทำจิตใจ๋หื้อต่ำช้าสามัญ เกิ่งศาสนาขององค์สัมมาสัมพุทธเจ้า ถ้าคนเฮาใจ๋ยังต่ำจ๊าสามัญไปติ๊กๆ สังคมหรือศาสนาก็จะอยู่ยาก บ่มีใผเป๋นคนตี้คอยส่งเสริมหยังได้ นี่ มันเป๋นดังอั้นไป อี่ป้ออี่แม่เนาะ คนเฮาควรใจ๋ใส่ดูแลตั๋วเก่าและสังคมศาสนา เป๋นดูแล เป๋นคนตี้ทำ เป๋นคนตี้มองโลกในแง่ลบ มองศาสนาในแง่ลบ มันมีหั้นหมด นี่ เพราะจิตใจ๋คนเฮาน่ะ อี่ป้ออี่แม่ จิตใจ๋คนเฮามันเป๋นไปต๋ามสภาพ บ่ควรหื้อจิตใจ๋เลยเถิดเลอะเลือน หรือว่าเป๋นไปต๋ามยุคต๋ามสมัยตี้ว่า โอ้ บ่าเดี่ยวมันเถิงยุคไหนแล้ว บ่าเดี่ยวมันอยู่ในเจนไหนแล้ว อี่ละ ออมเนี่ยเขาว่าเจนนี่นะ มันจะเจนโผเจนผาบ้านเฮานะ เจนซี เจนวาย เจนเอ็กซ์ หยังเขาหมด มันก็ย่อมจัดหื้อความเป๋นจิตใจ๋เป๋นมนุษย์ มันก็ย่อมต่ำลงไป เหมือนกับสัตว์ไปติ๊กๆ นี่บอกไอ้แม่ จริงๆ มนุษย์เฮาก็เป๋นสัตว์ มนุษย์เฮาก็เป๋นสัตว์ แต่มนุษย์เฮาเป๋นสัตว์ตี้ยังมีคุณธรรมในจิตใจ๋ สัตว์จะฮู้ฮักลูกฮักเต้าก็เหมือนต๋อนตี้เกิดมาใหม่ๆ เมินไปมันก็ลืมอะ สามารถสืบพันธุ์ด้วยกั๋นได้ ป้อสืบพันธุ์กับลูก เนี่ย แม่สืบพันธุ์กับลูกกับเต้า ป้อสืบพันธุ์กับลูกกับเต้า ปู่ย่าตายายสืบพันธุ์กับลูกกับหลาน อันนั้นเรียกว่าสัตว์ แต่มนุษย์เฮาบ่มีอย่างอั้น แต่จะไปหื้อจิตใจ๋มันต่ำลงไปกว่านี้ เฮาก็ฮู้แล้วเนาะ ในหลักของพุทธศาสนาว่าเกิ่งศาสนาไปแล้ว คนเฮาจะจิตใจ๋ต่ำช้าลงไป ก็แต๊อยู่ ก็ฮู้อยู่ ศึกษาอยู่ แต่ก็ยังมีคนตี้ฝืนอยู่ มีคนตี้เหลือกำ มีคนบ่เอาต๋าม มีคนตี้บ่สน มีคนตี้บ่ใค่ปฏิบัติต๋าม กึ๊ดเก่งกล้าสามารถ อำนาจล้นตั๋ว นี่ เอาตั๋วนี่เป๋นเก๋ณฑ์ ว่าฉันนี่เกิดมาบ่มีบาป ฉันเกิดมาบ่มีกรรม เอาแค่ง่ายๆ ถ้าคนใดติดต๋ามติ๊กต็อกหรือเฟซบุ๊ก คนเฒ่ารุ่นนี้บางคนก็ผ่อได้อยู่ ยังมีแม่ญิงคนนึ่งอะ ด่าวัดป่า อะหยัง วัดป่าเทพเนี่ย วัดป่าบ่อพระอินทร์น่ะ นี่เฮาบ่ได้อู้เถิงเข้าข้างนะ เฮาอู้เถิงว่า ก๋านโจมตี๋น่ะ มันมีแม่ญิงบางคนน่ะ แม้แต่เฮาบ่ได้นับถือพระ เฮานับถือพระก็จริง แต่เฮาบ่ได้นับถือพระองค์นี้ บ่ควรจะมาเป๋นต้นหรือว่าเป๋นคนขึ้นมาตั้งเข้ามาว่าหื้อโจมตี๋ เนี่ย หื้อคนอื่นคล้อยต๋าม บางคนก็จากตี้เข้มแข็งในกำสอนศาสนา ก็เนี่ยหื้อจิตใจ๋เสื่อม จิตใจ๋ไหลไปตวยได้ นี่ แหมข่าวตะกี้ ตี้มีรูปปั้นทองเหลืองหลวงพ่อคูณ หลวงพ่อคูณตี้ดังๆ เกจิอะนะ ตี้สูบบุหรี่นะ หลวงพ่อคูณใผก็ต้องฮู้จักไหว้กั๋นทั่ว แม้แต่องค์ป้อ ร.9 ก็ยังเสด็จเข้าไปสนทนาธรรมตวย ไอ้น้องคนเนี่ย ถ่ายลงคอนเทนต์ ทำคอนเทนต์ อี่ป้ออี่แม่ ถ่ายฮูปแล้วก็โพสต์ สุมาแต่เอาตี๋นปะนะ เอากำ ใจ๊กำว่าตี๋นเนาะ มันเจ็บใจ๋ล้ำไป เขาหันเฮายังบ่สบายใจ๋เลย เอาตี๋นเขาย่ำหน้าย่ำต๋า ตี๋นกีบขึ้นกีบลง เตะไปเตะมา เหมือนกับเปิ้นเตะฟุตบอล อี่ป้ออี่แม่ รูปปั้นหลวงพ่อคูณนะ หันแล้วก็ โอ้ย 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 นี่ก้าคนพุทธ นี่หรือคนตี้นับถือพุทธศาสนา เนี่ยหยังเยียะจาอี้ เนี่ยหยังทำจาอี้ เยียะหื้อจิตใจ๋คนอื่นต่ำ บ่าเฮาว่าดิ่งลงไป เขาก็ฟ้องมันนะ สะใจ๋เหมือนกั๋นนะ เขาก็ฟ้องมัน จะเอาเรื่องเอาราวมันอยู่ เถิงเฮาบ่นับถือ เถิงเฮาบ่ชอบ เฮาบ่ควรไปเอามาเยียะ แล้วก็ถ่ายคอนเทนต์จาอั้น เพื่อจะเรียกคะแนน เรียกหื้อคนเข้าไปดู หวังจะได้เงิน หวังจะได้ปัจจัย หวังจะได้ค่าคลิปขึ้นมา เยียะหื้อคนอื่นหันแล้วสลดหดหู่ในจิตใจ๋นะ อี่ป้ออี่แม่ มันเป๋นจาอี้ไป คนเฮา บ่สมควรอย่างยิ่ง อาตมาภาพก็อั้น บ่สมควรอย่างยิ่ง เยียะไปแล้ว จิตใจ๋คนเฮามันจะขุ่นมัว ถ้าเยียะก็ตั๋วเยียะไปก่ะ ตั๋วบ่นับถือ ตั๋วบ่ปฏิบัติ เนี่ยคนเฮา ทำคนเดียว ทำผิดคนเดียว ทำร้ายจิตใจ๋คนทั้งประเทศ ทำผิดคนเดียวก็จะได้ ก็เขาได้ยกตั๋วอย่างว่า อ้อ ไอ้หล้า ไอ้น้อง เธอทำแบบนี้มันบ่ใจ้เรื่องตี้ดี ถ้าว่ามีคนเอารูปป้อรูปแม่ตี้เฮาฮักของเธออะ แล้วเขาเอามาย่ำยีสีฝง เอามาเจ็ด มา เอามาแป๋งตี๋นเจ็ดเท้าเจ็ดตี๋น เธอจะปอใจ๋ก่อ เธอจะนี่ก่อ ก็ขอโต้ษอย่างใดก็จ่าง แต่จิตใจ๋คนเฮามันห่อเหี่ยว อี่ป้ออี่แม่ อย่างหลวงพ่อคูณเปิ้นก็เป๋นพระอริยะ เป๋นพระอรหันต์ ถือว่าอาจจะเป๋นอรหันต์ก็ได้ เฮาก็บ่ฮู้ นักปฏิบัติตี้คนทั้งประเทศเคารพนับถือ เอามาเยียะจาอี้ เนี่ย จิตใจ๋คนเฮา มันต่ำตมโสมมไปด้วยความตี้บ่สมควรดีกระทำ แล้วมากระทำนี่ เยียะหื้อคนอื่นมองว่าคนไทยยังด้อยค่าศาสนา ศาสนาพุทธแต๊ๆ ไอ้คนนี้มันนับถือศาสนาพุทธก็จริง แต่เขายังทำได้ มันก็ต่างจากตี้ว่าคนต่างชาติมาแอ่วบ้านเฮาเมืองเฮา หันพระเจ้านั่งตากแดด ตี้หนต๋าหนตาง เปิ้นปั้นพระเจ้าไว้ ปั้นไว้ ไว้เป๋นตี้สถิต อันน่ะ เฮาลุกเจียงฮายหันไปเจียงใหม่เนาะ ตางดอยนางแก้วเปิ้นก็มีฮูป สารูปพระเจ้าสามรูปสามต๋นสามองค์ตั้งไว้หื้อคนขึ้นลงขึ้นลง ได้ไหว้ได้สา ถ้ามีคนใดคนนึ่ง สุมาเต๊อะ เอาของต่ำ เอาเกิบไปวางบนหัว เอาชุดจั๊นในของแม่ญิงก็ดี ป้อจายก็ดี เอาไปซุบเนี่ย หื้อคนนั้นไหว้ มันนับถือ แต่คนอื่นบ่นับถือไปเนี่ย มันย่อมจะเนี่ยหื้อคนอื่น เนี่ยหื้อตั๋วเองมีความสุข แต่คนอื่นหันแล้วก็เกิดความห่อเหี่ยวในจิตใจ๋คนเฮา เนี่ย คนเฮาไม่ชอบสิ่งเดียว ไม่เชื่อ แต่จะให้คนอื่นไม่เชื่อตาม บ่ชอบตุ๊เจ้าต๋นเนี่ย บ่ชอบก๋านปฏิบัติของต๋นเนี่ย แล้วก็ไปเนี่ย ไปทำร้ายศาสนาเหียตึงหมด โอ้ หันแล้วมันหดหู่ใจ๋ อี่ป้ออี่แม่เนาะ หันแล้วหดหู่ใจ๋ เฮาจะควรมีหลักธรรมนำจิตใจ๋คนเฮาเนี่ย อันพระพุทธเจ้าจะไปจี๊แจงจาใด พระพุทธเจ้าจะไปสอนจาใดว่า คนเฮาเนี่ย ถ้าว่ายึดมั่นถือมั่น หรือว่ายึดติดกับสิ่งหมู่นี้ มันก็แค่ก๋านปั้นขึ้นมา ก๋านทำขึ้นมา แต่ว่าคุณค่าทางด้านจิตใจ๋ อี่ป้ออี่แม่ คุณค่าทางด้านจิตใจ๋ หรือคุณค่าตางด้านความตี้เปิ้นเจื้อถือ มันย่อมนำปาเยียะหื้อเกิดผลกับคนตี้เปิ้นนับถือน่ะ เยียะหื้อเกิดผลกระทบ จิตใจ๋คนเฮามันย่อมปาย่อมเกิด เนี่ย อี่ป้ออี่แม่คนเฮา อาจจะไปกึ๊ดว่าศาสนาปัจจุบันเนี่ย ศาสนาทำลาย ศาสนาอื่นเข้ามาคุกคาม แต่บ่ใจ้ ศาสนาเฮาเนี่ยนะ คนพุทธเฮาเนี่ย ทำลายกั๋นเอง ทำลายเหลือเนี่ยกั๋นเอง เมื่อทำลายแล้ว ก็ย่อมหื้อคนอื่นหันว่าคนนี้ทำได้ คนนี้ปฏิบัติได้ เฮาก็ย่อมทำได้ ละอ่อนรุ่นใหม่ก็จะเข้าใจ๋ไปต๋ามนั้น ไม่นับถือ ไม่นับถือพระสงฆ์ ไม่นับถือคำสอน ไม่มีจริง ตายไปไม่เห็นใครตกนรก ไม่เห็นใครทำบาปทำกรรมทำชั่วแล้วยังอยู่ได้ บ่มีความผิดลอ เอี้ย มีกรรม มีบาปมาคบแหงนหัวลอ เอี้ย ว่าเอาเปรียบเทียบกั๋นไปจาอั้น นี่มันบ่ถูกอย่างยิ่ง แม่นนะ ขออี่ป้ออี่แม่คนเฮานะ มันบ่ถูกอย่างยิ่งเลย อาตมาภาพเลยว่า คนเฮาควรเข้าถึงจิตใจ๋ของคนอื่นพ่อง ฮักษาน้ำใจ๋ของคนอื่นพ่อง เนี่ย อย่างตี้อาตมาภาพว่าน่ะ บางคนจิตใจ๋ห่อเหี่ยวไปตวยกับสิ่งหมู่นี้ เพราะคนเราทำในสิ่งที่คิดว่าตัวเองถูก เมื่อคิดว่าตัวเฮาถูก สิ่งนั้นก็ย่อมนำปาว่า ความฉิบหาย ความจังไร ความไม่ดีบังเกิดขึ้นมา ทำหื้อคนอื่นมองข้าเฮาหลุดไปเสียไป เนี่ย เฮาเลยเอานักธรรมคำสอนเอามาเป๋นตี้ตั้ง อี่ป้ออี่แม่ คนเฮาเอากำสอนเป๋นตี้ตั้งตี้เปิ้ง แก่คนตังหลาย เนี่ย กำสอนขององค์สัมมาสัมพุทธเจ้าเนี่ย เป๋นหลักกำสอน หรือว่าเป๋นสิ่งตี้ถูกต้อง เป๋นสิ่งตี้สุขบานผ่านใจ๋ เป๋นสิ่งตี้ปฏิบัติได้หื้อฮู้หันเด่นชัด มันจะว่าศาสนาอื่นดี ศาสนาอื่นก็ดี ดีทั้งหมด แต่เฮาเนี่ย ได้ยึดถือคำสอนนั้นจริงหรือเปล่า เหมือนกับเฮาว่าถือพุทธโดยแค่คำพูด ปัจจุบันเนี่ยนะ เนี่ยศาสนาหยัง ศาสนาพุทธ ใจ๊กล่าวเป๋น ติดหน้าบัตรประชาชนได้ว่าเป๋นศาสนาพุทธ แต่บ่ปฏิบัติ บ่เจื้อในหลักคำสอน นี่ บ่เจื้อในหลักคำสอน วุ่นวายกับสิ่งตี้จะเป๋นกิเลสหนาตัณหานัก หื้อจิตใจ๋คนเฮา หื้อจิตใจ๋คนเฮาเกิดความบั่นทอนตางศาสนาและสังคมไปตึงวันตึงวัน จริงๆ ศาสนาน่ะสอนหื้อคนเฮาเป๋นคนดี แต่คนตี้จะคิดเอาไปปฏิบัติจริงๆ แล้วไม่ค่อยมี คนตี้นำปาซึ่งกำสอนขององค์สัมมาสัมพุทธเจ้าไปแต๊ๆ นั้นบ่ใค่มี พระเจ้าพระสงฆ์ก็เป๋นต๋นตี้ปฏิบัติอยู่ อาจจะบ่ครบเหียทั้งหมดก็ได้ อย่างตี้ออกข่าวตึงวัน อย่างตี้เฮาหันบางคนก็จิตใจ๋เป๋นไปโดยความคิดตี้ว่า ใจ๋ของเฮา ตั๋วของเฮา ใผบ่สามารถจะสอนได้ เอี้ย บ่เจื้อในหลักคำสอนหมู่นี้ เอี้ย อะหยังก็บ่เจื้อ อะหยังก็ว่าบ่ดี อะหยังก็ว่าเป๋นสิ่งตี้นักปราชญ์เขียนขึ้นมา พระพุทธเจ้ามีจริงหรือไม่ก็ไม่รู้ เอี้ย บางคนเนี่ยว่าพระพุทธเจ้ามีจริง มีจริง บ่เจื้อ บางคน ถ้ามีก็ต้องหัน อันนั้นก็บ่หันจะใด ในประเทศอินเดียเนาะ ในประเทศอินเดีย หรือใน เปิ้นฮ้องว่า สังเวชนียสถาน เปิ้นก็ยังมีตี้เป๋นหลักฐาน เป๋นตี้ยึด เป๋นตี้เข้าหื้อปฏิบัติหื้อหัน เป๋นสิ่งตี้หื้อคนเฮาเกิดความสลดสังเวชใจ๋ ต๋อนอาตมาภาพได้ไปประเทศอินเดียในครั้งเมื่อ 3-4 ปี๋ก่อนน่ะ ไปตี้พระพุทธเจ้าปรินิพพานน่ะ ตี้เปิ้นปั้นสารูปไว้น่ะ พระสงฆ์รูปใด หรือว่าตางฝั่งลาว ฝั่งไทย เขมรไปก็ดี เปิ้นก็เอาอันนี้ไป อี่ป้ออี่แม่ เอาผ้าไปตุ้มไปเปลี่ยนหื้อ อาตมาภาพก็หันน่ะ น้ำต๋าไหล น้ำต๋าไหล น้ำต๋าด้วยความซึ้ง ด้วยความปีติในตั๋ว ทั้งๆ ตี้ว่าไปหันครั้งนั้น หลายคนก็กึ๊ดว่าจาอั้น อี่ป้ออี่แม่ หันใส่หลายคนก็มีน้ำต๋าไหล น้ำต๋าแห่งความปีติ เหมือนกับเฮาเข้าใก้พระพุทธเจ้าเลย หรือว่าเฮากึ๊ดไปเองหรือเปล่า ก็บ่ได้ว่าเฮากึ๊ดไปเอง กับคนอื่นก็เหมือนกั๋นหมด คนอื่นก็เหมือนกั๋นหมด อี่ป้ออี่แม่ เนี่ย ความสุขใจ๋ ความสบายใจ๋ หรือว่าความม่วนใจ๋ มันมีหื้อหัน มันมีหื้อหันจริงๆ นี่ แม้แท้ตี้เฮาบ่ใจ้อยู่ใน เปิ้นฮ้องว่า ในท่ามกลางตี้ว่า สถานตี้อันนี้จริงๆ ในตี้พระพุทธเจ้ายังผจญชีพจริงๆ แต่เข้าไปน่ะเหมือนกับตี้เฮายังอยู่ในเหตุก๋ารณ์นั้น หรือว่าจะกึ๊ดไปเองก็อย่างตี้ว่าตะกี้ จะกึ๊ดไปเองก็บ่ใจ้ก้านะ คนอื่นก็เหมือนกั๋นหมด เกิดความปีติสุขใจ๋ อี่ป้ออี่แม่ ได้หัน ได้ฮู้ ได้เข้าใก้ เหมือนกับอยู่ในหลักคำสอนขององค์สัมมาสัมพุทธเจ้า อาตมาภาพมีความสุขใจ๋ครั้งตี้ไป แต่ไปกะเกือบมากะหิ้มรอดนะ เพราะอันไป เฮาเป๋นโรคปอด อี่ป้ออี่แม่ ไปแล้วพยาบาลอินเดียเนี่ยเปิ้นก็สกปรกหน่อยเนาะ เฮาก็บ่ได้ว่า อันนี้เปิ้นนะ เพราะเฮาอาจจะแพ้อากาศ หรือว่าเฮาบ่ถูกกับอากาศ เปิ้นจะอัน ปิ๊กมาได้ 3 เดือนนะ อี่ป้ออี่แม่ 3 เดือนบ่ได้ออกก๋านออกงานเลยนะ ชีวิตแทบจะหาไม่ หลอดลมอักเสบไปเลย หลอดลมอักเสบ บ่ได้ออกงานจะเป๋น 7-8 เดือน อี่ป้ออี่แม่ ทรมานขนาดนัก เพราะบางทีเฮาบ่คุ้นเคย ลางเตื้อผิดอากาศเนี่ย บางคนก็ไปก็เป๋น บ่ใจ้กะเฮา เนี่ย แต่ก็ยังดีใจ๋ สุขใจ๋ ปลื้มใจ๋ตี้ได้ไปหัน สังเวชนียสถาน สิ่งต่างๆ เนี่ย อี่ป้ออี่แม่ หลักคำสอนของพุทธเฮา องค์สัมมาสัมพุทธเจ้าใจ๊นี่เป๋นหลักคำสอนมา 2,000 ปลายกว่าปี๋ ยังยึดถือปฏิบัติกั๋นได้บ่ขาด ยังเป๋นหลักตี้ยึดถือเป๋นแนวตาง คำสอนบ่มีตี้จะสิ้นสุด อี่ป้ออี่แม่ หลักคำสอนของสัมมาสัมพุทธเจ้า ถ้าคนใดยังปฏิบัติได้ ยึดถือได้ เจื้อว่าศาสนายังลุล่วงเกิน 5,000 ปี๋ก็ได้ อาจจะอยู่ต๋ามกำทำนายว่า 5,000 ปี๋ ก็อาจจะยืนยาวเหลือนั้นก็ได้ เพราะว่าคนเฮา คนพุทธเฮา บ่ละ หรือยังปฏิบัติต๋าม และยังเจื้อมั่นว่าเป๋นสิ่งตี้ เป๋นกำสอนตี้มั่นคงยึดถือได้ เฮาบ่ได้กึ๊ดว่าตั๋วเฮาเก่งกล้าสามารถ เฮาบ่ได้กึ๊ดว่าตั๋วเฮาเป๋นคนตี้มีความฮู้สูงเนี่ย แต่สามารถปฏิบัติได้ แม้แต่แม่ชีหรือว่านักบวช หลายตี้หลายตาง ครูบาอาจ๋ารย์บางคน อ่านหนังสือบ่ได้ แต่ก๋านปฏิบัติ ก๋านจักฟัง ฟังแล้วหยิบธรรมกำสอนมาปฏิบัติ มีความเห็น มีความสุข มีความปีติ สามารถฮู้ได้ สามารถศึกษาได้ บางทีก๋านอ่านหื้อมาก ฟังหื้อมาก เฮาก็ได้อานิสงส์จากตรงนั้น อี่ป้ออี่แม่ บ่ได้ผิดเสียว่า คนเฮาเนี่ยมีความฮู้ท่วมหัวเถิงจะเป๋นผู้ฮู้ได้ บ่ใจ้ บางคนนี่มีความฮู้ท่วมหัว เอาตั๋วบ่รอด เอาตั๋วบ่รอดก็มี เป๋นนักปราชญ์ราชบัณฑิตตี้บ่สามารถจะแก้ไขปัญหาชีวิตได้ก็มี มันก็เยียะหื้อหันหลายตี้หลายตาง บางคนเป๋นนักปราชญ์ เป๋นผู้ฮู้ เป๋นคนฉลาด เสียฮู้เพราะคนอื่นก็มี เนี่ย คนเฮาเลยเอามาตั้งไว้เป๋นสิ่งตี้กำสอน วันนี้ได้อู้ลงเรื่องตี้ว่าก๋านดำรงเรื่องสืบศาสนา หรือว่าก๋านหลักกำสอนตี้ว่าเอาคนดี เอาคนชั่ว เอาคนชั่วออกหนี เอาคนดีไว้นี่ ก็คืออะหยังเป๋นคนชั่วคนดี หลักกำสอน ก๋านฟังธรรมะ วันนี้เรียกว่าสิ่งตี้ดีตึงนั้น สิ่งตี้ควรเข้าใจ๋ สิ่งตี้ปฏิบัติจะอยู่ฮู้ในจิตใจ๋ของคนเฮา สามารถปฏิบัติได้หมด เจื้อว่าทุกคนสามารถปฏิบัติต๋ามกำสอน เชื่อว่าสามารถเรียนรู้ศึกษาซึ่งหลักคำสอนได้ ไม่มีใครเกินกว่าที่จะไม่รู้ แม้แต่ภาวนา เด็กน้อยบางทีมันบ่ฮู้เรื่องหยังเนาะ อี่ป้ออี่แม่ ยังเยาว์เป๋นเด็ก ฮู้รู้ ฮู้ยังปฏิบัติ ยังไม่รู้แก่นสาร ยังไม่รู้ชีวิต ก๋านเมินต๋าในโลกกว้าง แต่เขา ป้อแม่เขานำสวดมนต์ไหว้พระ ปฏิบัติ ปฏิบัติก็ย่อมปะ ย่อมหื้อหัน ย่อมหื้อฮู้ ย่อมหื้อได้หันหลักนั้นๆ ปฏิบัติได้สอนลูกไหว้พระ สอนลูกสวดมนต์ สอนลูกทำในสิ่งตี้ลูกเต้าเหล่าหลานหันความสำคัญตางศาสนา เอาลูกเอาเต้าจักจูงเข้ามาวัดวาอาราม สิ่งนั้นย่อมจักได้รับอานิสงส์หรือได้รับผลบุญสิ่งนั้นๆ เนาะ อี่ป้ออี่แม่เนาะ โอ้ เวลา 3 โมงป๋ายเนาะ 3 โมงป๋ายเนี่ย เดี๋ยวจะเข้า 4 โมง 5 โมง อาตมาภาพจะได้ไปปฏิบัติกิจตี้ได้อู้หื้ออี่ป้ออี่แม่ฟัง ต๋อนตี้เปิ้นก็มารอตางนอกหั้นนะกะ ตะกี้เปิ้นตั๊กเข้ามาในเมสเสจเนาะ เปิ้นตั๊กเข้ามาในเมสเสจ เฮาก็ปฏิบัติเนาะ ฮู้เอา อี่ป้ออี่แม่เนาะ หลักธรรมสิ่งใดจะดี สิ่งใดจะเป๋นสิ่งว่าจะเป๋นสิ่งตี้ทำหื้อจิตใจ๋เฮาขุ่นมัว บ่ทำไปทำ สิ่งใดจะเยียะหื้อจิตใจ๋เฮาปกติสุข ปฏิบัติไป สิ่งใดจะทำหื้อเฮาบ่เกิดความเดือดร้อนในตั๋วสังขารร่างก๋าย และกะคนอื่นคนรอบข้าง ปฏิบัติไป สิ่งนั้นย่อมปาหื้อความสุขบังเกิดประเสริฐดีนักเนาะ อี่ป้ออี่แม่เนาะ ก็เลยยกสุภาษิตมาว่า อัตตาหิ อัตตโน นาโถ โกหิ นาโถ ปโร สิยา ก๋านเปิ้งตนเอง ปฏิบัติต๋ามตนเอง เป๋นสิ่งตี้ดี ก๋านเพิ่งพาคนอื่น ย่อมจะบ่มีในโลกเสียเลย ตี้จะเปิ้งคนอื่นตลอดชีวิต ถ้าเฮาบ่เปิ้งตั๋วเอง กิ๋นข้าว เฮาจ้ำใส่ปากบ่ได้ เมื่อเฮาเกิดมา ป้อแม่จ้ำใส่ เมื่อเฮาใหญ่มา เฮาฮู้ตี้กิ๋น เปิ้นก็บ่ป้อนเฮาละ เฮาย่างบ่จ่าง เดินบ่เป๋น เดินบ่แป้น ป้อแม่กำแขนยกข้ามหัว หื้อลูกฝึกย่าง ย่างได้เปิ้นก็บ่พยุงเฮาละ แต่เฮาจะเดินไปตางดีก็อยู่ตี้สองเท้าเฮา เฮาจะกิ๋นไปตางตี้ชั่วร้ายก็ กิ๋นเหล้ากิ๋นยา เป๋นคนตี้เกกมะเหลกเกเร อู้ดุร้าย ชั่วช้าสามัญ ก็อยู่ตี้ปากเฮา ป้อแม่สอนอู้ ป้อแม่สอนกิ๋น สอนย่าง สอนตั้งไข่ นี่อยู่ตี้ป้อแม่เปิ้นก็มีหน้าตี้อุปการะเฮามาช่วงระยะนึ่ง เฮาก็ต้องเดินตางไปตางตี้ถูก เดินต๋ามป้อแม่ เดินต๋ามผู้ตี้ปฏิบัติ เดินต๋ามรอยครูบาอาจ๋ารย์ เดินต๋ามรอยของคนฮู้ เดินต๋ามรอยของคนตี้เป๋นนักปราชญ์ สิ่งนั้นย่อมจะนำพาหื้อคนเฮา หื้อตั๋วเฮา มีความสุข สุขก๋าย สุขใจ๋ รถมาหั้นเบ้อๆ ละ เปิ้นจะมาฮับหน่อย ป้ออี่แม่เนาะ เอาสรุปได้ว่าตนเฮาใจ๊ตั๋วเฮานี่ดีตี้สุด เป๋นหลักเป๋นเก๋ณฑ์ เป๋นฐานชีวิต เป๋นก๋านนำพา เอาธรรมะเป๋นตี้ยึดเหนี่ยวจิตใจ๋ เอาธรรมะเป๋นตี้หลักป้องกั๋นภัย เอาธรรมะเป๋นตี้มุงบังห่มบังเงา เอาธรรมะเป๋นสิ่งตี้กั้นหนาว กั้นฮ้อน กั้นเย็น กั้นความชั่วร้ายนี่ มันอยู่ตี้กั้น อยู่ตี้ตั๋วเฮาจะหยิบมาใจ๊เป๋นตั๋วใด อยู่ตี้ตั๋วเฮา มันสามารถจะเอาไปสอนหื้อฮู้ได้เหียหมด แค่แนะนำชี้ทาง ให้คนอื่นปฏิบัติตาม ถ้าเขาไม่ปฏิบัติตามก็คือตัวเขา เฮาบ่สามารถจะบังคับเปิ้นมัดเปิ้นกิ๋น เฮาจะไปข่มเข็ญกิ๋นเอา หื้อเปิ้นเป๋นไปบ่ได้เนาะ เอาธรรมะมาฝากอี่ป้ออี่แม่ เวลา 3 โมงเถิง 4 โมง เวลาหมด หมดเวลา ออกก่อนเวลาไปประมาณ 2 นาทีเนาะ เดี๋ยวจะมีธุระจะไปตังหน้าเนาะ ศรัทธาโยมป้อโยมแม่ ขอหื้ออยู่ดีมีสุขเนาะ กู้คู่กู้คน